수면 부족이 사람을 까칠하게 만든다. 이게 장기적으로 계속 그렇게 되면 사회생활이 불가능할 정도로 사람이 날카로워지고 심하면 우울증에 빠지기도 합니다. 밥을 먹었는데 배가 불러요. 그런데 실질적으로 영양소를 분석해 봤더니 그냥 쓸데없는 것만 먹어가지고 영양은 되게 부족한 상태에서 배만 부르면 먹어도 먹은 게 아니죠. 마찬가지로 잠도 시간을 충분하게 잤다고 생각했지만 깊은 수면에 들어가지 않고 렘 수면에 들어가지 않으면 우리 뇌와 신체 기능이 회복할 수 있는 시간이 없기 때문에 잠을 안 잔 거나 별 차이가 없습니다. 수면, 양 중요하다. 그렇지만 더 중요한 건 질이다. 그래서 수면의 양과 질을 잘 챙겨보도록 해야겠습니다. 이상, 고맙습니다.